สำหรับคลิปนี้ก็ อันนี้ สวัสดีครับผม มาพี่น้อง บัดนี้มากินซุปหน่อไม้นำกันพี่น้อง สิรอด มากินกับแหนมพี่น้อง แหนมเนื้อ แหนมเนื้อพี่น้อง เฮ็ดมื้อวานนี่นะพี่น้อง มาเด้อพี่น้องเด้อ อีสานกินง่ายเด้อพี่น้อง สิแกะแหนมมาเบิ่งพี่น้องเบิ่งก่อน แกะสดๆ ลุ้นกันเลยพี่น้อง เฮ็ดเองกับมือพี่น้อง อ๋อ แหนมเนื้อพี่น้อง แหนมเนื้อพี่น้อง แล้วก็สิรอดพี่น้อง กรอบ ขอกรอบพี่น้อง เข้า ชิมเนาะ ปั่นหมกหน่อไม้เนาะพี่น้องเนาะ ปั่นหมกหน่อไม้พี่น้อง อันนี้ซุปเอาใส่พวกข้าวคั่วพริกพี่น้อง หอมผักแพวเนาะ หอมผักแพว ถอนออก ถอนออกเลย มึงรู้ทั่ว ทอดเนี่ย ก็คือหยัง เอาเสียหญ้าสอๆ ออกล่ะ งัดหาขึ้น ปล่อยมันไว้ ให้มันแห้ง ให้มันปุ๋ยตกลงมา มันเบิ่มมันนะ ฟังไม่ลมพี่น้องมัน เนี่ยเอิ้นว่าลมแรง เพราะว่าแบบบ่มีน้ำแล้วแซ่บกว่า มีน้ำมันสิได้สด บ่ เออ เห็น ของกองที่เป็น เดี๋ยวค่อยมาเก็บก่อน คักนะ กรอบมากเลยนะ สำหรับคลิปนี้ก็ อันนี้ โอ้ บ้าบ่ ไว้แซ่บนำกันคลิปหน้าพี่น้อง